ก็สวัสดียามเช้าๆ ค่ะพี่น้อง พามาหาข้าวโพดอีกแล้วเด้อค่ะนี่ สวัสดีครับ นี่ข้าวโพดครับ ส่ำนี้พอดีแน่เลย กำลังพอดีแล้วค่ะพี่น้อง ไป ไปเลย หลายเสียงที่ว่าได้ต้มกินแล้วก็หวานดีค่ะ แม่น นี่ก็ได้ไปนะ อย่างเช่น สาวเจย ก็เบิดสองถุง ขออภัยหากตอบคอมเมนต์ช้าเด้อค่ะพี่น้อง ตอบช้าแหน่จักหน่อยก็ขออภัยค่ะ ตัวดี ฝักกะใหญ่อยู่เด้อค่ะพี่น้อง ตัวสีส้ม ตัวสีนี่ มันแก่แล้วแหละนี่ แน่นปุกอยู่ ยัง ซื้อมาว่าจะพันธุ์เดียวกันครับ สีเดียวกันเลย แต่ก็หวานของเขาอยู่เด้ เหนียวทับทิมเพิ่นว่า แห้งแล้วเหรอตัวนี้ ฝักแย่ๆ ค่ะ เปล่าหักแหน่ กล้าแม่พี่น้อง กล้าเล่นแล้ว โอ้ย กล้าเล่นข้าวโพดแล้วค่ะ มันสลาดสั่งมัน นี่ นี่ก็สิส่งตามออเดอร์ออนไลน์แหน่ แล้วก็ทางบ้านแหน่เนาะค่ะ เพราะว่า แบ่งกัน แบ่ง เพื่อไม่ให้โดนด่า เดี๋ยวก็สิไปฮอดสถานีคัดแยกอีกรอบนึงนะคะพี่น้อง สิใส่ถุงเรียงกองให้เบิ่ง เพราะว่ามื้อนั้นบ่ได้กองให้เบิ่งเนาะค่ะ สิได้หลายค่ะพี่น้อง เพราะว่าแต่ละแถวบ่าวสุวิทย์บ่ทันออกมาอยู่ค่ะนี่ ยืนถ่าตัวนี้ หักลัดเลย จับสองแถวเต็มเข่งค่ะพี่น้อง มื้อนี้หลายค่ะ เริ่มสิออกหลายแน่เนาะ หลาย สามแถวเลย กล้ากินพี่น้อง ยังดีๆ อยู่ทั้งเช้า อีก ตอนบ่ายมา ไปข้างเพิ่นแทะ แทะกิน ต้องหักให้ทันกล้าเนาะค่ะ คันได้ฮู้แล้วก็ โอ้ย นั่นผักอ้วนอยู่ข้างหลัง งามเนาะ หลายมุม ดูกันอยู่ดอก ทางบ้านก็จ่มหาอยู่ ตามมาเลย บ่ตามดอก เลี้ยวบ่เห็น นี่ข้างนี้ มารอบนี้หลายกว่าเก่าค่ะพี่น้อง เต็มเข่งเลยบัดนี้ นี่คือสิได้อยู่มั้งสามเข่งสี่เข่ง หนักติ ไผล่ะสิแบก เขาหักไปเรื่อยค่ะพี่น้อง เดี๋ยวค่อยไปพ้อกันอยู่เฮือนเนาะค่ะทีนี้ เอารถไถมานำ จะเตรียม ไถมาอยู่ รถไถเฮาอยู่บ่ อยู่ อยู่ไส เป็นม่วง ใส่เหล็กย่างทีนะ ใช้งานหนักบ่ งานหนัก ขนผักหลายโพด ขนผักหลายอย่างโพด เฮาก็สิเหลือล็อต อีกล็อตหนึ่งเนาะค่ะพี่น้อง อันนี้คือล็อตแรกเนาะค่ะ นี่ฝั่งนี้เขาสิออกหลังเนาะค่ะ เพราะสาวกนิกาเว้นไว้จักมื้อดอก ก็สิเหลืออีกล็อตหนึ่ง นี่ที่ยังว่าอันนี้ข้าวเหนียวเนาะค่ะ แล้วก็คือล็อตที่สองก็คือข้าวโพดหวานเนาะค่ะ ทั้งพุ่น แนวนี้นี่ฝักใหญ่คือซุปเปอร์ค่ะพี่น้อง ที่หาบ่ได้ ฝักใหญ่มาก แล้วก็แซ่บหวานนำค่ะ หลังจากที่หักแล้วถอนใส่กันแล้วค่ะพี่น้อง ได้สองเข่งพูนๆ เลยค่ะ โอ้ หล่น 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 ฮะ หล่นบ่ น่าสิหล่น ฝักใหญ่ค่ะ ฝักงาม ไปเมือ แป๊บนึง เนาะ มาฮอดเฮือนแล้ว นี่ อันนี้เป็นพันธุ์ที่สวิต สวิต สวิตพิงค์ แม่น ที่ว่าเฮาปลูกแล้วมันบ่เกิดแล้ว เฮาก็เลยได้เป็นแนวนี้มาปลูกเนาะ ฝักมึงที่ละครับ เบิ่งฝักนะคะ สิใหญ่ มันสิต่างกันแฮง สิใหญ่ส่ำอันนี้เลย ใหญ่ส่ำฝักนี่สิใหญ่ส่ำอัน แม่น ซุปเปอร์เลยค่ะ ซุปเปอร์ นี่ก็สิเป็นสีชมพูไปจังซี่ บ่ม่วง แต่หายี่ห้อนี้บ่มีครับ คนละ แม่นว่ายี่ห้อ เขาว่าเขาเซาผลิต แม่น แนวนี้ขึ้นมาแล้ว แต่ก็บ่ฮู้ เดี๋ยวสิไปเบิ่งใหม่ ก็เลยได้พันธุ์นี้มา ใหญ่ดีค่ะพี่น้อง ต่างกันบ่ ได้ตัวนี้มาแม่นบ่ ก็บ่เป็นหยังครับ ได้ตัวนี้มา แต่ตัวนี้ก็บ่แม่นว่าบ่แซ่บเด้อค่ะพี่น้อง แซ่บ เพราะว่าหลายคนเพิ่นก็ว่าแซ่บอยู่เนาะ นี่เห็นบ่ครับ ตัวนี้ก็สิเป็นสีม่วง กันครับ แต่ตัวนี้สิเป็นสีชมพู แม่น แซ่บมีก็จักบาท ตอนนี้เราก็แพ็คถุง ไปก่อนใช่เพราะว่า มื้อเช้าได้จักบาทละ ได้สามถุงเลย แม่นบ่ ห้าถุง ได้ห้าถุงเลย เป็น 100 นี่ก็สิส่งเพิ่นในออนไลน์ แม่น ขนส่งอย่างเดียว ก็ได้แต่แนวของหนึ่งที่เราผัก ผักใหญ่แฮง เนาะ ผักใหญ่แฮง ตอนนี้ใส่แล้วยังเอ้ย เอ้ย ใส่แล้วยัง โอ้ย มิวสิก ฮ้องเอาข้าวโพด เอา ให้แล้ว ให้แล้ว เออ เอาแล้ว เอาแล้ว โอเค มากินแหน่น้อยๆ แหละ ซ่างมัน นั่น ให้แม่นยัง ต้องใส่ถุงเดียวแล้วครับ เรียบร้อยแล้วค่ะ มื้อเช้านี้ได้อยู่ 48 ถุงเนาะ ขายไปแล้วห้าถุง ตอนนี้เหลืออยู่ 43 ค่ะ ก็สิเคลียร์ให้ออเดอร์ทางออนไลน์เนาะค่ะ บัดนี้ค่ะ เหลือจากออนไลน์ก็สิออเดอร์ทางบ้านเนาะ แบ่งเพิ่นนำ เนี่ย มื้อเช้าโทรให้เขามาเอาเลยครับ บ่ได้แล่นเข้าบ้าน สำหรับคลิปนี้ค่ะพี่น้อง จบคลิปไว้เพียงเท่านี้เด้อค่ะ ขอบคุณทุกกำลังใจค่ะ ขอบคุณทุกไลค์ ทุกแชร์ ทุกคอมเมนต์ ขอบคุณทุกๆ ออเดอร์ที่สั่งข้าวโพดเนาะค่ะ ลาไปก่อนค่ะ พ้อกันคลิปหน้า สวัสดีค่ะ สวัสดีครับ นี่เด้ความหมานของเฮาครับพี่น้อง ไป เงินมาดู นี่มีแต่แบงค์ 20 นะ สิเป็นแบงค์เท่าๆ เนาะ นี่ อันนี้ใส่ถุง 20 คือ แม่น ห้าฝัก หกฝักเด้อค่ะ บางอันก็หกฝัก บางอันก็ห้าฝักค่ะ บ่ได้ขาย ตามขนาดครับ เป็นกิโล บ่ได้ขายเป็นกิโล กะขนาดเอา ไปแล้วครับพี่น้อง ไปแล้วค่ะ